뭐 적어도 제 생각에는 일주일에 한 번 정도는 신는 그런 러닝화입니다. 그러니까 일주일에 10km 이상은 뜁니다. 그래서 지금 마일리지가 적어도 100km, 150km는 뛰었을 것 같습니다. 자, 근데 한번 보시죠. 저는 요즘에는 뭐 한 1분? 1분 안에 다 툭툭툭툭툭툭. 여러분 안녕하십니까? 신발을 사랑하는 남자, 여러분의 쇼핑 마스터 죄입니다. 제 구독자 여러분들은 잘 아실 텐데요. 저는 제 영상에 달린 코멘트를 보고 리액트를 하는 영상을 자주 만들고 있습니다. 제가 오늘 가지고 온 코멘트는요. 제가 이사를 가면서 신발을 모으려 하는데 신발 관리를 어떻게 하나요? 이 코멘트에 제 경험을 담아서 한번 리액트를 해보도록 하겠습니다. 사실 이 주제는 제가 정말 오랫동안 영상으로 만들어야 되겠다 이런 주제인데요. 또 절묘하게 타이밍이 맞아가지고 또 답글이 달린 김에 제 생각을 그리고 제가 평소에 하는 대로 여러분들에게 제 노하우와 신발 관리법을 한번 나눠보도록 하겠습니다. 이런 영상은 저는 보통 이렇게 무편집으로 가는데요. 그거는 제가 어떤 가식이나 거짓이나 그런 거 없이 그냥 제가 평소에 하는 대로 가능한 한 솔직한 모습을 여러분들에게 보여드리기 위해서 이렇게 무편집으로 준비를 해보도록 하겠습니다. 저는 신발 관리도 관리지만 신발 관리를 잘 하기 위해서 쇼핑을 할 때부터 굉장히 관리하기 좋은 신발을 구입을 합니다. 가장 제가 관리를 위해서 잘 보는 부위가 어디냐면은 신발의 부위 중에서 거기는 바로 아웃솔입니다. 아웃솔. 아웃솔이 하얀색이거나 아니면 굉장히 때가 잘 타는 재질 아니면은 그냥 시간이 가면서 변색이 되거나 그런 재질은 저는 가능한 한 피하는 편입니다. 그래서 제가 입는 것 중에 이런 맥스 97 하얀색 제품 밑에 보시면 때가 조금 탔죠? 하여간에 이렇게 좀 하얀색이나 특히 하얀색 아웃솔을 가진 제품은 저는 좀 피하는 편입니다. 그리고 또 봅시다. 이것도 이 제품은 방탄소년단 푸마 바스켓 제품인데요. 에나멜 가죽이 특징인 제품입니다. 자, 제가 이 신발을 꺼낸 이유가 뭐냐면은 또다시 마찬가지지만 붐! 아웃솔. 아웃솔, 하얀색 아웃솔도 마찬가지지만 이 클리어 이 클리어 아웃솔이 굉장히 때가 많이 타고 그리고 시간이 지나면서 변색이 잘 되는 그런 아웃솔 재질입니다. 그래서 저는 그 조단 농구화 시리즈 중에 아래가 이런 클리어한 재질을 쓰는 농구화가 있잖아요. 저는 그것도 좀 피하는 편입니다. 그리고 마지막으로 제 영상을 보시는 분들은 아시겠지만 제가 이지 부스트 350 제품을 그렇게 좋아하지 않습니다. 이거는 뭐 제가 그 디자인을 좋아하고 안 좋아하고 떠나서 이 신발에서 시작된 그런 겁니다. 자, 이 신발의 히스토리는 뭐냐면은 제가 좀 나중에 쇼말 실수라는 그 영상으로 여러분들에게 한번 또 영상을 만들 건데요. 하여간에 제가 뭐 비싼 명품 세일을 해가지고 70% 하는 제품을 사가지고 사서 신었는데 굉장히 너무 불편했습니다. 그래가지고 정말 너무 발이 아파가지고 정말 한 발자국도 더 못 갈 것 같아가지고 그냥 ABC 마트 그냥 눈에 보이는데 그냥 들어가서 사온 그런 제품입니다. 딱 우선 샀을 때는 야 편하다 했는데 테니스 후 아시죠? 굉장히 편한 제품입니다. 굉장히 편하고 그런데 어퍼가 이게 뭐 니트도 아니고 그냥 때가 굉장히 잘 타는 그런 메쉬 소재의 어퍼입니다. 이게 때를 어느 정도로 잘 타냐면
어느 정도로 잘 타냐면은 정말 지하철에서 그냥 옆에 있는 사람이 그냥 발길이 살짝만 스쳐도 그냥 까만색 이렇게 선이 딱 가는, 그렇게 굉장히 때가 잘 타는 재질입니다. 네, 그래가지고 저는 이지 350 그 제품만 보면은 자꾸 이 신발이 생각이 나가지고 사기가 좀 그렇더라고요. 네, 절대 이거는 이지 350, 350을 뭐 비하하거나 그게 아니라 그냥 제 경험상 때가 많이 타는 제품은 제가 관리를 잘 못해가지고, 못하는 게 아니라 그냥 좀 때가 타면 그냥 싫어요. 저는 싫거든요. 네, 그래가지고 이런 제품은 좀 피하는 편입니다. 자, 그러면 어떤 제품을 좋아하냐? 살 때부터 좋아하는 제품은, 진짜 이거는 제가 예전부터 좋아했지만 정말 관리 차원에서도 정말 최고의 신발입니다. 붐. 네. 우선 때도 굉장히 잘 안 타고요. 그리고 아웃솔도 뭐 여기가 하얗다고 뭐 이렇게 하얗잖아 하겠지만 이것도 그냥 잘 닦입니다. 그리고 이 신발은 저는 엄청나게 많이 신었습니다. 엄청나게 많이 신었습니다. 그런데 새 거 같죠? 이거 데드스톡 아닙니다. 이거는 정말 한 50번? 50번 넘게 신었던 것 같아요. 거의 누가 보면은 그 비터라고 하죠. 영어로 하면은 정말 막 신발 정도로 많이 신는 신발인데 저는 이제 신발 관리법을 가면서 그 노하우하고 제가 어떻게 신발을 관리하는지를 여러분들과 나눠보도록 하겠습니다. 자, 그래서 제 포인트는 우선 저는 신발을 살 때부터 제가 감당할 수 있는, 제가 관리하기 수월한 그런 제품을 우선 구입을 합니다. 자, 그리고 가장 많이들 물어보시는 게 어떻게 관리, 어떻게 보관을 합니까? 이런 질문을 많이 하십니다. 제가 알기로는 그 다른 스니커 채널 같은 데 보면 이렇게 이런 신발 박스 말고 플라스틱 박스에 이렇게 넣어가지고 보관하시는 분들 많으시잖아요. 뭐 그게 뭐 잘못됐다 그건 아닌데, 뭐 그럴 경우에는 별도로 또 구매를 해야 되고, 그게 또 싸지 않거든요. 굉장히 비싼데 구매를 해야 되고, 또 저 같은 경우에는 이렇게 신는 신발을 소장하는 게 아니라 그런 플라스틱 박스에 넣으시는 분들은 약간 소장하시는 분이 많은 것 같은데요. 저는 제가 좋아하는 신발을 꺼내서 신고 또 코디하고 이런 걸 좋아하는 사람입니다. 그래가지고 저는 제가 원하는 신발을 빨리빨리 찾기 위해서 레이블을 저를 향하게 이렇게 해놔가지고 박스로 이렇게 보관을 합니다. 여기도 마찬가지죠. 이지, 맥스 뭐 이렇게 다 제가 산 그대로 박스로 보관을 합니다. 또 이렇게 박스로 보관하면 또 좋은 게 뭐냐면은 신다가 나중에 이제 내가 안 신게 됐을 때 이제 중고로 세컨핸드로 팔 때 그때 가치를 좀 많이 보존할 수 있는 것 같습니다. 이게 뭐 리셀 이런 개념이 아니라 이제 많이 신었을 때 이제 뭐 반값 아니면 뭐 정가에서 좀 DC를 해가지고, DC가 아니지, 좀 가격을 낮춰가지고선 중고로 팔잖아요. 그럴 때 아무래도 그냥 신발만 달랑 주거나 아니면 비닐봉지에다 이렇게 주는 것보다는 박스에 보관해서 주면은 받는 사람도 기분이 좋고 나도 줄 때 뭐 정품이다, 이런 것도 좀 더 확신을 주면서 팔 수가 있기 때문에 저는 박스 버리지 않고 그냥 박스 채로 이렇게 보관을 합니다. 뭐 어떤 분들은 이렇게 하면은 뭐 모르겠어요. 그런 걸 들어본 것 같기도 한데, 뭐 신발 뭐 데미지까지는 아니더라도 뭐 습기가 찬다 뭐 이렇게 말씀을 하시는 분이 있는데요. 뭐 저는 계속 이렇게 몇 년 동안 해왔습니다. 근데 뭐 전혀 문제가 없었고요. 다음 토픽으로 넘어가기 전에 제가 또 항상 하는 게 있는데요. 그건 뭐냐면은 어떤 신발, 자, 저는 항상 신발을 살 때 특별한 이유가 없으면은 이렇게 영수증을 신발하고 같이 보관을 합니다. 이 신발은 아울렛에서 산 건데도 영수증을 그대로 보관을 합니다. 이렇게. 자, 이렇게 하는 이유가 뭐냐면은 조금 전에 여러분들에게 나눴던 그 포인트랑도 상관이 있습니다. 나중에 제가 신다가 이거를 이제 팔 때, 리셀이 아니라 그냥 중고로 팔 때 영수증을 같이 드리면요,
물론 제 개인정보는 이렇게 다 삭제를 해가지고 드리면은 사는 사람도 좀 더 안심하고선 물건을 구입할 수 있고, 저도 막 사면서 팔면서 막 이게 뭐 이거 정품 맞냐 아니냐 그럴 때 막 괜히 뭐 잘못한 것 같은 그런 느낌 없이, 보십시오. 나이키, 예? 나이키에서 구입한 제품입니다. 그리고 뭐 품번호도 이렇게 다 보여줄 수 있고 해가지고 저는 나중에 팔 때도 굉장히 좀 수월하고 서로서로 기분 좋은 상황을 만들 수 있어가지고 웬만해서는 이 오리지널 영수증을 같이 이렇게 보관을 합니다. 그리고 또 한 가지 나누고 싶은 거는 뭐 거의 다 있을 텐데, 이건 제가 얼마 전에 샀기 때문에 네, 분명히 안에 있는 게 있는데요. 아무래도 저희가 집에서 보관을 할 경우에는 가장 중요하게 관리를 해야 되는 부분은 바로 습도입니다. 습도. 네. 이게 뭐 저희가 방에서, 제 방에서 어떻게 습도 관리를 항상 할 수가 없기 때문에 저는 박스 보관을 하면서, 네, 이 신발은 바로 지지난주에 산 이지부스트 700 이너시아 제품인데요. 이 제품 같은 경우에도 이너시아, 네, 이 제품은 곧 제가 신고 나가서 여러분들과 착화감, 그리고 뭐 어떤 느낌인지 여러 가지 리뷰를 해서 곧 여러분들께 찾아뵐 생각입니다. 지금 제가 이 박스를 연 이유는 뭐냐면은 아까도 말씀드렸지만 이렇게 오리지널 영수증을 박스 안에다 이렇게 넣고 있고요. 그리고 추가로 뭘 놔두냐면은 이게 뭐냐면은 제습 파우치? 제습 주머니? 이런 겁니다. 그래가지고 이거를 같이 신발에다가 박스 안에다 보관을 해 놓으면요, 신발이 안에서 뽀송뽀송하게 잘 유지가 됩니다. 네, 이렇게 제가 관리하는 법을 간단하게 말씀을 드렸고요. 이거 좀 나중에 정리해야겠다. 야! 네, 그래서 박스 보관한다는 점, 그리고 영수증 제습 주머니, 이거를 같이 보관한다는 점을 여러분들과 나눠봤고요. 마지막으로 한 가지만 더, 이렇게 더스트백이랑 같이 나오는 제품이 있으면요, 더스트백도 항상 같이 잘 가지고 있습니다. 그리고 안에 이걸 뭐라 그러죠? 속지라고 하나요? 네, 속지도 오른쪽 왼쪽 이거 잘 맞춰가지고 앞에 부분이 깔끔하게 잘 유지가 되게 항상 이렇게 넣어가지고 이렇게 넣으면은 또 안쪽에서 습기를 이렇게 빨아들이는 그런 역할도 하기 때문에 저는 저 종이도 버리지 않고 항상 이렇게 안에 넣어가지고, 그리고 조단 같은 경우에는 그 뭐라 그러죠? 슈트리라 그러나요? 플라스틱 아니면은 종이로 이렇게 형태 잡아주는 거, 그런 거 하나도 버리지 않고요. 하여간에 제가 그 신발을 구입했을 때 안에 들어있던 거는 다 가지고 있습니다. 네, 조단 같은 경우에 이거 뭐 키링, 네, 이런 거, 네, 이런 것도 마찬가지로 다 가지고 있고요. 이 신발 같은 경우에는 마찬가지로 제습 주머니, 특히나 제가 좀 아끼는 신발들은 제습 주머니를 항상 제습 주머니를 항상 넣어서 보관을 하는 편입니다. 물론 뭐 매일매일 꺼내서 신는 그런 러닝화 아니면은 비터, 좀 막신발 이런 것까지 뭐 제습 주머니를 넣지는 않고요. 왜냐면 제습 주머니가 굉장히 소모품이기 때문에 계속 갈아주다 보면은 굉장히 이것도 은근히 돈이 많이 나갑니다. 그래서 저는 좀 아끼는 제품 위주로만 좀 제습 주머니를 넣어주는 편이고요. 자, 다음은요. 이렇게 신으면서 때가 탈 수밖에 없잖아요, 그죠? 그래서 때가 탔을 때, 그리고 신고 나서 어떻게 관리를 하는지 그거를 말씀을 드리도록 하겠습니다. 이거는 예외가 없습니다. 저는 항상 매일같이 빠지지 않고 하는 게 있는데요. 그거는 밖에서 있다가 비가 오는 날에도 집에 들어오면은 항상 하는 일은 신발을 물티슈로 닦아줍니다. 네. 뭐 물티슈 중에서 그 스니커 닦는 전용 물티슈 이런 거 파는 거 압니다. 무슨 뭐
제가 뭐 스폰서가 들어오지 않았기 때문에 이렇게 말을 하지 않더라도 스니커 전용 물티슈 이런 게 있는데요. 가격이 좀 비싸지 않나요? 네, 저는 이거 그냥 마트에 가가지고 그냥 제일 싼 거, 애기들 궁뎅이 닦아주는 거, 그런, 네, 이거가 뭐 얼마였더라? 한 3,000원도 안 했던 것 같습니다. 이거 2,000원인가 3,000원인가. 자, 어떤 분들은 이거 딱 보면서 야, 그런 걸 쇼마 그런 걸로 신발 닦으면 안 돼요. 뭐 변색돼요. 괜찮습니다. 저는 여러분 이거 애기들 궁뎅이 닦아주는 겁니다. 설마 이거로 신발을 닦는다고 해서 이게 막 데미지가 생기거나 모르겠습니다. 그럴 거라는 생각은 들지 않고요. 저는 이렇게 거의 이렇게 한 게 한 최소 2, 3년은 됩니다. 하지만 제 신발은 정말 깨끗합니다. 네, 깨끗하고 이걸로 인해서 어떻게 변색이 오거나 이런 거는 한 번도 없었습니다. 그래서 만약에라도 뭐 전문가 분께서 그래도 그러면 안 됩니다 라고 뭐 저한테 말씀을 해줄 게 있으면 그 코멘트 남겨주세요. 저는 제가 잘못된 거가 있으면 분명히 뭐 고쳐 나갈 생각은 있으니까요. 하지만 제 경험상 그냥 마트에서 파는 저렴한 물티슈로도 충분히 괜찮았다는 점. 하지만 이게 막 그런 건 아닐 겁니다. 자, 스킨 테스트 컴플리트 뭐 이런 거 있잖아요. 예, 이거는 제가 알기로는 그냥 물티슈입니다. 예, 어떤 뭐 화학약품 이런 게 들어간 게 아니라, 네, 있네, 이렇게. 네. 퓨어 워터. 네, 퓨어 워터. 뭐 이렇게 해가지고 뭐 그런 거 있잖아요. 박테리아 뭐 없애는 뭐 그런 물티슈 말고 그냥 물티슈. 그냥 살에 닿아도 괜찮은 물티슈. 그런 거 가지고 뭐 저렴한 걸로 닦아줘도 큰 문제가 없었습니다. 그런 의미에서 아까 보여드렸죠? 조던 3. 자, 블랙 시멘트 아까 보여드렸죠? 네, 이 제품도 정말 많이 신었습니다. 네, 거짓말 아니고 정말 많이 신었습니다. 그래도 깨끗하죠? 네, 며칠 전에도 신었습니다. 물론 여기 좀 지저분한 게 있지만 정말 많이 신은 것 치고는, 네, 이게 제가 작년 이맘때쯤에 샀죠? 1년 동안 정말 많이 신었습니다. 네, 그냥 오늘 뭐 신을까? 잘 모르겠다 할 때 그냥 이거 신었습니다. 네, 그렇지만 위에도 이것도 위에도 물티슈로 닦아준 겁니다. 거의 1년 동안 저 보소미 가지고 닦아준 겁니다. 근데 뭐 아무 이상 없죠? 네. 닦아줄 때는 어떻게 닦느냐? 우선 저는 어퍼를 먼저 살짝 닦아줍니다. 이게 막 물이 막 흥건히 될 정도로 막 빡빡 닦는 게 아니라 이렇게 보면서 이렇게 좀 필요한 부분, 좀 세척이 필요한 부분, 특히 이런 좀 맨들맨들한 부분 있죠? 여기에 뭐 특히 뭐 눈에 보이는 그런 때 같은 것만 이렇게 살짝 닦아주고 충분히 말려줘가지고 이렇게 손으로 말려줘가지고 딱 봤을 때 때가 안 묻어 있는 걸 확인한 다음에 우선 어퍼 위주로 한번 쓱 닦아준 다음에 그 다음에 중창, 사이드 중창, 이거를 물티슈로 깨끗하게 닦아줍니다. 자, 보이시죠? 깨끗하죠? 아까도 말씀드렸지만 정말 많이 신은 신발입니다. 뭐 요런 데도 네, 물티슈로 꼼꼼하게 닦아줍니다. 그 다음에 요런 모서리 부분 우선 그렇게 닦아준 다음에 마지막에 이제 좀 충분히 물티슈가 많이 지저분해졌을 때 이제 버리기 직전 그때 바닥을 또 닦아줍니다. 네, 바닥까지. 왜 바닥까지 닦냐고요? 또 신을 건데? 모르겠습니다. 저는 그냥 그렇게 합니다. 왜냐면 그렇게 하면은 항상 깨끗하게 유지를 하면요, 그렇게 막 신발이 막 지저분해지고 이러지는 않았습니다. 항상 깨끗하게 유지를 하면요. 뭐 샤워도 어쩔 때 하는 게 아니라 매일매일 하면은 몸에 냄새 안 나잖아요. 그런 것처럼 이것도 이렇게 신자마자 한 번씩 닦아주면은 이게 막 정말 지저분하거나 이런 일이 없었습니다. 그리고 가끔씩 요 사이사이에 틈새에 자갈 아니면은 정말 심할 때는 그 강아지 그 배변물 있죠. 네, 그런 것도 이 사이사이에 낍니다. 네, 그럴 때는
정말 마스크를 쓰고, 네, 마스크 쓰고 이쑤시개 있죠. 그거 가지고 다 후벼 파서 밑에 정말 깨끗하게 다 이물질을 제거해 준 다음에 이렇게 물티슈 가지고 마지막으로 이렇게 해서 정말 내가 만족스러울 정도? 이게 다 이렇게 뭐 얘기를 들어보면은 굉장히 뭐, 야, 쟤 미친 거 아니야? 이럴 수 있는데요. 한 5분이면 다 끝납니다. 네, 한 신발당. 5분이 뭐야? 저는 요즘에는 뭐 한 1분? 1분 안에 다 툭툭툭툭툭툭 하면 다 1분 안에 다 끝납니다. 그래서 이걸 계속 꾸준하게 청결을 유지하면요. 굳이 막 세탁을 하거나 신발 뭐라 그러지? 신발 세탁소? 이런 데 맡길 이유도 없이 정말 깨끗하게 유지가 된다고 생각을 합니다. 한 가지 언급을 더 하고 싶은 게 있습니다. 신발을 아무리 깨끗하게 신어도 어쩌다가 제가 의도하지 않게 옆에 사람이 갑자기 팍 밟고 지나가거나 아니면은 뭐 계단 같은데 여기 싹 스쳐가지고 이 중창 같은데 이렇게 흠집이 생길 수가 있습니다. 지금은 없지만 만약에 그럴 경우엔요, 뭐야, 크립? 네, 뭐 이거는 꼭 이 제품은 아니어도 되는데요. 이게 뭐 여기 포커스가 안 돼. 네, 제가 사진을 이렇게 올리겠습니다. 지금 포커스가 안 되는데, 네, 이게 뭐냐면은 신발 지우개입니다. 신발, 네, 야, 자, 이렇게 신발 지우개입니다. 이거를 가지고 중창 같은데, 뭐 저는 신발이 이렇게 때가 묻어 있는 신발이 없어가지고 이렇게 테스트를 해볼 수는 없는데, 이렇게 해가지고 그냥 슬슬슬슬슬슬슬 문지르면요, 지우개처럼 때가 벗겨집니다. 그게 개인적으로 좋아하는 제품은 아닙니다. 이걸로 제가 몇 번 써봤는데 모르겠습니다. 이렇게 중창만 하더라도 이걸로 긁으면은 이게 조금 이렇게 좀 오히려 더 지저분해지더라고요. 그래가지고 그렇게 좋아하진 않고요. 그래도 혹시라도 정말 보기 싫은 스테인이 묻었다, 때가 묻었다 이럴 때는 이런 제품을 고려해 볼 수도 있다는 점, 그런 게 있고요. 갑자기 또 생각이 났는데, 중창 디자인 아니면은 패턴을 고르실 때, 이런 패턴은 정말 안 고르시는 게 나을 것 같습니다. 포커스가 되나요? 오늘따라 이렇게 포커스가 안 되니? 네. 하여간에 뭐 이렇게 벌집처럼 생긴 제품입니다. 자, 이거는 포커스가 왜 안 돼, 오늘따라? 됐나? 네. 요 사이사이로, 네. 요 사이사이로 때가 묻으면요, 이거는 물티슈 같은 걸로 해도 안 됩니다. 네. 그렇기 때문에 저는 이런 거보다는 좀 이렇게 판판해서 물티슈로 제가 관리하기 좋은 그런 제품을 많이 고르는 편입니다. 자, 그리고 이 테니스 홀을 제가 손에 들고 있으니까 한 가지만 더 말씀을 드리고 싶은 건요, 저는 신발을 세탁 아니면 빨거나 하지 않습니다. 필요한 경우에 그 인솔만 빨고요, 신발을 이렇게 막 물 세탁하거나 이렇게 막 뭐 어떤 용액을 이렇게 막 발라가지고 세탁하는 거 있잖아요. 뭐 스니커 세정제 뭐 이런 거. 저는 그런 걸 거의가 아니라 한 번도 안 썼습니다. 한 번도 안 썼습니다. 제가 아까 말씀드린 것처럼 평소에 깨끗하게 잘 관리를 하면요, 제 생각에는 굳이 뭐 세탁을 할 필요는 없다고 봅니다. 하지만 아까도 말씀드렸지만 이런 제품 같은 경우에는 때가 어쩔 수 없이 타기 때문에 세탁을 해야 하는 경우가 있습니다. 근데 이거는 좋은 게 뭐냐면은 그냥 저는 특별한 그런 것도 없이 그냥 물에다 푹샥푹샥 해가지고 그냥 세제 넣어가지고선 빨았는데 이렇게 정말 깨끗하게 됐죠? 네. 다른 뭐 스니커 뭐 클리너, 뭐 전용 클리너 이런 거 안 하고선요, 그냥 뭐 일반 표백제도 아니고 그냥 세제 이렇게 해가지고 그냥 물에 담갔다가 색깔 빠지지 않을 정도로만 담가가지고 손을 이렇게 해가지고 빨았고요. 중요한 거는 깨끗하게 말려야 합니다. 네, 정말 냄새나거나 그러지 않게 인솔을 뺀 다음에 끈도 다 풀어가지고 정말 건조한 곳에서 바짝 말른 다음에 그리고 신으시길 바라겠습니다.
또 한 가지 언급하고 싶은 건요. 제가 너무 이렇게 막 왔다 갔다 해서 죄송하지만 오늘은 그냥 프리스타일로 하는 거기 때문에 그냥 이렇게 해도 이해를 해 주시길 바라겠습니다. 제가 또 언급하고 싶은 건요. 스니커 그리고 러닝화도 그렇고 로테이션이 굉장히 중요합니다. 네. 아무리 이렇게 관리를 해줘도 똑같은 신발을 계속 신으면요 안에 습기가 차게 돼 있습니다. 네. 그리고 관리도 자꾸 이렇게 소홀하게 되고 하니까 저는 똑같은 신발을 이틀 연속으로 아니면 3일에 한 번도 같은 신발을 신지 않습니다. 네. 계속 바꿔줍니다. 이거는 그냥 라이프 스타일 말고 러닝화도 마찬가지입니다. 네. 러닝화도 계속 번갈아 가면서 다른 신발을 신는데요. 뭐가 있지? 자, 카야노. 제가 좋아하는 러닝화인 카야노. 이것도 제가 굉장히 레이스도 많이 띈 제품입니다. 굉장히 많이 뛰었는데요. 뭐 적어도 제 생각에는 일주일에 한 번 정도는 신는 그런 러닝화입니다. 그러니까 일주일에 10km 이상은 뜁니다. 그래서 지금 마일리지가 적어도 100km? 150km는 뛰었을 것 같습니다. 자, 근데 한번 보시죠. 깨끗하죠? 이게 아마 제가 대회도 뛰고 나갔던 그런 신발입니다. 또 깨끗하죠? 위에도 마찬가지고. 자, 마지막 아웃솔 깨끗하죠? 아니 맞나? 네, 깨끗하네요. 네, 이 신발도 항상 뛸 때마다 구석구석 물티슈 가지고 다 닦아줍니다. 네. 그냥 일반 스니커 말고 이런 러닝화까지 저는 한 번 신고 뭐라 그러지? 1런 1 물티슈? 네, 뭐 말도 안 되는 말을. 네, 제가 하고 싶었던 말은, 그리고 제가 실제로 제 신발을 관리할 때 하는 거는 모두 여러분들과 나눈 것 같습니다. 제가 오늘 말씀드린 건요, 뭐 여러분도 이렇게 하세요, 뭐 추천이 아니라 뭐 여러분들이 여쭤보시니까 쇼마 신사람은 신발을 어떻게 관리하나요? 여쭤보시니까 저는 그냥 솔직담백하게 그냥 있는 그대로 여러분들에게 나눠보았습니다. 그러면서 좋았던 점은 아까 말씀드린 것처럼 나중에 중고로 팔 때 가격을 제대로 다 바꿔서 팔 수 있다. 그런 좋은 점이 있고요. 그리고 팔 때도, 그리고 그 사람이 살 때도 정품이다. 그리고 정품 확인할 수 있고 또 깨끗하게 신발을 받을 수 있기 때문에 서로서로 기분 좋고 그리고 가끔 이렇게 중고나라 같은데 여러분들 이렇게 신발을 올리시면요 최소한 이렇게 닦고선 파는 게 낫지 않을까요? 저는 그렇게 생각합니다. 가끔 이렇게 신발 완전히 더러워가지고 본인도 이제 다시 신기 싫을 정도로 그렇게 막 지저분한 사진을 이렇게 올리시는 분들 계신데요. 왜 그럴까요? 저 같으면은 그래도 한 번이라도 더 닦고선 단 1,000원이라도 더 받으려고 노력을 할 텐데 많은 분들이 그냥 이렇게 찍어가지고선 올리시더라고요. 그래가지고 모르겠습니다. 뭐 그게 뭐 잘못됐다는 건 아닌데 그럴 경우는 아무래도 부를 수 있는 가격이 좀 내려가지 않나. 물건을 사는 입장에서도 자꾸 깎으려고 하지 않을까 이런 생각이 듭니다. 뭐 중고에 올리실 때는 그냥 물티슈로 한번 닦아주시고 사진을 찍어서 올리시고 하면은 뭐 서로서로 좋지 않을까 이런 갑자기 랜덤한 생각이 들었고요. 네, 제가 평소 하는 대로 이렇게 설명을 하다 보니까 영상이 좀 길어진 것 같은데요. 조금이라도 도움이 됐길 바라고요. 신발은 신으라고 만들어진 겁니다. 소장하거나 너무 그냥 아껴만 두지 마시고요. 꺼내서 자주 신으시고요. 신으시면서 또 잘 닦아주고 관리를 한다면은 정말 깨끗하게 여러분들이 좋아하는 신발을 오랫동안 신을 수 있을 거라고 생각을 합니다. 저는 이제 다음 영상에서 또 도움이 되는 또 재미난 영상을 가지고 돌아오도록 하겠습니다. 언제나 봐주셔서 감사합니다. 야, 이거 어떻게 치우지?